Hello, I'm in Lava. Camera, she did it, and then it would join up in the layman. The law did the damn little lame. Set up gradually the jam law, the udine. Mr. Man name, Losa, I met. Canada Piop. Canada Piop. Hello, I'm in Lava. Okay. Room, new room. Room. Now, if I say solid of medine, cannot appear with her. No, no, the name is string out there, pull that up here near. Hey, oh, I'm kidding. A tiny jam of kidding, you're going to put the daddy's eye. A dancing villa. Hello. You look good. Yeah, a bus back and I saw a man. A bus. Set up the end, Lord, you know, the tiny bit at allow me. String it over Lugia. Got it, don't leave a cat alive. Why? I look at now, then it. เบสอย่าตายไปเนี่ยอ๋อฮัลโหลโอเคยายๆๆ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 
try this way, bro. Why lie? Try it, then, babe. Hello. Lighting me on here. Yeah, I don't like that. I don't like that. Who is it? Lighting, I don't know. I can't see him. Hello, say, yay. I call yay, babe. Pointy, didn't it? Totally pointy. Say, no need to go yay. Say, hello. Why? Yeah, then I feel yay, that.
Don't pick lifeline, bro. Give me lifeline! You and me, let's take this win. Cancer. This is my favorite part. Shit, they are cheating. Fuck you, sword. Who's your young kid? Ahead. Wait, I'm like, how are you, Lee? I'm going to be out. How come I've been doing? What the hell? Room chain nine. Room chain nine, you know. Aim my way, you know. So sad. Okay. Get that camera, it's a day, it's a new view, no? You know, yeah. Get what, huh? ไม่มีล่ะไอ้เมียนายเปี้ยนี่ล่ะงั้นเมียนายอ้าว fuck you แม่งมันมีอย่าตะมิ้วอยู่เว้ยฮะบลูเมียนาเอาอะไรมา Oh fuck you. Alema badu thalu ro. Tao. Round 1. Beginning ring countdown. Amo mo oi ti ti min pyo ah. Wa nga ale so eh ho ultimate ale yu pyo ya the na. A chaung lo fuck you lo. Tha ma na na ye pyo ma. Da lo de ya yi. Ya. อ่ายายอ่ะตะเนี่ยไม่หาได้อูอ่ะอะแทชเมนต์นี่เนี่ยเป็ดปี้เนี่ยตะเนี่ยไม่หาได้อูยูวีโอเคมาร์คกิ้งออฟซัมติงส์กลับไปแล้ว ที่บ้านอ๋อสอรี่ที่บ้านรู้แต่อย่าไปทำเนี่ยอย่าถ้า Apex Legends มั้งหย่อนแล้วนี่เนี่ยไอ้เขาเดี๋ยวเนาะกูสนุกจีอ่ะไอ้เขาเดี๋ยวเดี๋ยวซิสติมโหมดหลุยเว้ยไอ้ยังนั่งมาลุยต่อไหมอ่ะรอเดี๋ยวอัดแต่งอัดแต่งมาไว้รอเดี๋ยวอัดแต่งไล่ไล่ผิดเนี่ยละปมมันเนาะ อ่ะคุณสกายเปล่าเนี่ยมาลุบาลงนี่หรอนี่มาได้ลูชื่อเหรอวะดูได้ป่ะดูได้ป่ะดูได้แล้วเมียเปล่าไล่จ้ะลูกเฮ้ย man hi เนี่ยงาแคมเราชี้ได้แต่ถ่ายได้อะตาไม่จ๋าง ลูกเรียนงามยังค่อยชี้ได้เลยจีนเลยเลยไอ้สมบูรณ์กับตายมันน้อยเปลี่ยนเปล่ามาวะฮะเป็นไอ้ยังน้อยหรือเป็นเลยไม่เปลี่ยนทำไหมเฮ้ยเฮ้ยไม่ใจกูไม่ใจกูอ่ะเฮ้ยท้ายให้ฟีลเลยไม่ใจกูโอ้อะไรได้พูดอะไรฮะโอ้ก็เปลี่ยนอะไรลูกพูดอะไรโผล่ไหนพูดก็เปลี่ยนพาหัวหรอ ผมบอกว่าพี่ว่าถ้าได้ฟูเลยผมอ๋อปูเราไหลโอเคโอเคเอาแต่ไทยนะจริงๆโฮโฮหลุดจานะทีนี้อีเบสมาเวขนาดโซลัยต่อไหมฉันเราเตรียมอะไรยังเอาจานนี่ฉันเราขนาดเวสเตอร์มาที่ไหนไหมไม่รู้ได้ยังไงมาดูดาเบียตัวมั้งอ๋อตีกูมีบอสว่า นั่นว่าอะไรเนี่ยเนี่ยน่ะเปียๆเนาะโหดแท้อาจจะไม่ใจกูพี่ให้ถ่ายอ่ะปูใจดิเฮ้ยๆๆอ่ะจริงๆแต่ละทีทุ่มมีมาใช้เลยมีอ่ะแคมเปียนน่ะเปียแคมเปียนน่ะ
Really, man? ဦးเจ้าเจ้าဖြစ်နေရဲ့လို့စေငါအိမ်မနေဖွင့်တယ်လက်တီးထိုးကြီးခုံချပါလေငါလည်းကြောင့်တိတော့စီလိုက်စက်တော့ကြောက်ရတယ်လမ်းလျှောက်ပြီးပြေးလာရတယ်ဘာဟိုပါပဲကြီးပါပါပဲအားမစင်ငါအိမ်ကဆုံးမဖြစ်ပါဘူးကွာငါလည်းလာကစားပါမဖြစ်ပါနဲ့ဆိုမင်းဘာလို့တော့ပြန်ဒီနေ့ပါလို့ဒီကနေ့တော့လေဝိုင်းငါလည်းဘာလို့လိုက်မယ်မသိဘူးငါ Apex ကတိတ်လက်မရင်ချုပ်ရင်ပူရတာငယ်ချင်းနဲ့အတန်တရာအောင်မလားမချင်းနဲ့ Thank you see you talk on see you bro Plus 1 happy ya good night plus 1 ပါじゃ nice nice ทําไม ya penis fuck you ညာ top fan ดิအခု comment man တွေကိုကျွန်တော် top fan ကိုပူတော့မှာ press နောက်ကြိုင်ပြန်ဆော်ပေးပါမယ် no လေ စိန်တော့ရပြီ night နေသားမကြသေးဘူးကျွန်တော်နေရာ အိမ်ပြောင်းလာမှာအခင်ပြောင်းလားငါဘာလို့နောက်ဆုံးရောက်နေရလဲကွာပြပါရွေးတော့နေပါပစ်မှာလည်းရွေးတာကလစ်ဆာဝတ်စီဗီးစ်ယူဇင်ဒဲဟဲရ်ဒစ်စ်ကောလ်ဒ်မဂဇင်းအိုင်ပရော်ဖက်ရှင်နယ်ကင်မရာပုံစံကြည့်ပါဦးနိုင်ကျွန်တော်အရင်နောက်ပိုင်းညတူလိုပဲထားရမယ်ဟိုမပြောက်တော့ဖွင့်ပြောက်တော့ဟယ်လိုပေါင်းဖြောက်ပေးပါဦး မချောက်တော့မချောက်တော့ဒီတိုင်းမဲ့လောက်တော့မယ်ဟိုစက်စန်စောင်းရာကြီးငါရနော်တုံးမဆွေမိအဲ့တော့ပိုရိုင်းနိုင်ပြီကောတော့ကောပြရမယ်ပေါ့ဟောပလီယာနိုင်နေရကောင်နိုင်ကောင်နေဟက်ကာကြီးများနေ This might be a good place to land ငလာပါငလာပါကိုမင်္ဂလာကျွန်တော်မြတ်သေးဦးအဲ့အဆင်ပြေရယ်လေးစိန်တုံးကကွန်မန့်ရေးမရလို့မို့လိုက်ကွန်မန့်ရှယ်အကုန်လုံးအားစရာရောလိမ့်မယ်လက်စ်ဂိုဒစ်ဝေးညာဗီအောဆော့ပြပါမယ်လာမယ်သဖောရက်စတိုရီလိုင်းတရရရတရရရလူစုံတဲ့ရလူစုံတဲ့ရအပီးပြီးဆော့ပြမယ် အဲ့တော့ကောင်းပါလေဆက်လိုက်ရှင်းလိုက်တင်ကျွန်တော်ဟိုဟာတက်ထဲအောင်ပါဒါလောလောဆယ်အခန်းထဲကမီးနေပဲလိုက်တင်နေရတဲ့ခွေးဥနေလိမ့်မယ်အခန်းမီးနေပဲဆိုတော့အဲ့လိုပြောမယ်ပြောတော့ဒီဘက်ရောက်လိုက်ခဏစင်းမှာမြင်လာပါဘရဟိဟိဆိုတော့စတိုရီမနေ့ပြန် change him, man. Okay. First blood. Tastes like victory. Supply moon or light, Nana? New kill leader appointed. Don't move ahead, channel. Hey, no. Don't. Wingman, guy. Where are you? ไอ้เนี่ยยังจี้จ๋าดูเอ่อออยสเปฟไฟร์ก็ลาเปล่าล่ะก็ลาเปล่าล่ะปุ๊บบ่จ๋าเปล่าล่ะโอเคเอ่อโปรลาร์อะแทชเมนต์หลุดอันนี้สไลด์ไฟร์นิยร์เมนั่นๆๆซอรี่โมซัมบิกเฮียร์ยายอ๋อคนนั้นเห็นแล้วเดี๋ยวๆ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 เดี๋
ဒီဘက်ကျတော့ဘယ်လိုမှမသိလို့တော့ဆယ်မိုက်နဲ့လည်း꽌နေလို့哦你爸妈没有过那你哎呀你爸妈有过吧想想不到走吧现在你妈妈一起干净就啊只有我你啊搞了那我没那么简单立马了阿妹阿妹滚了滚了的我没那你可不是你的小孩Yeah, 4 is 0. You know, it's a man. Hostile over there. It's a man. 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 It's a懂吗？不懂吗？懂没得搞呢 ？Fuck you， 我不听。好的，你那什么看我们的呢？哦嘛，交通部嘛，对于。啊，他没去我比他。他跟阿 KS 来的。Forest 来我们 ，Forest 来我们。我们现在在这一分呀，哈哈。Plus Blitzball 没皮肤呀，没皮肤。西花样八哦。西？西白水嘛花样 ？What？ 啊花样那没西了，就白样了，西白水呀。哎，没生病嘞。哦。啊，那我飘来边，我们飘来边。这边这边的有呗。这边的有呢，哎，华丽这边。也没那么，没那么脏，你呢？啊，我哪里有 supply 的物价来 ？Correct 呀。No， 哎 ，Edward 有价来。有啊。Fuck you。你们过来用的气泡 ，DJ 有没给你呢 ？I can't carry DJ S， it's too heavy。哈哈哈哈。That's too heavy. You see, I'm not you. See, the plan is to be a car. I'm not going to be here. Halo, the complete saga. What? No, Halo. Halo, no, I'm not going to be here. I'm not going to be here. I'm not going to哦，我不用了，现在都是在干那真那个。冇哩，这个 story 话嘞，对 main basic 不了解咩？包我去看啦 ，yeah， 这个 basic main basic 嘅故事诶。把猪话嘞，带点火猪。带点火耶耶，打带点火。哎，哪问都没事。No。哎，啥嘞 ？Hello， 喂，去看。哦 ，Hello， 喂啦 ，OK。冇，但系 Hello 咧，同我唔住，但系真系啊，住嘅 Hello basic 咩？嗯嗯。哎呀呀！哇哦，鸡巴鸡巴啦啦！哟！哎，带你跑嘞，专门跑跑跑！靠来比，我你哪一边呢？呀！他妈的，咱们家！这是啥？你是哪一块干的？这边的嘛，得留言啦，呀，问来。啊对，这边这边这里。哦，罗罗。嘿。现在李大水里边咯，李大水大。那。你做什么？你什么部门啊？啊，你要一点。OK。哎，啊，好吧，打过路过马路。那八瓦车，八瓦车啦。八瓦车是白土系的。No， 好啊哩。这边这边的。这边这边到那耶 ，energy 塞有不要。啊，那就记得了。那就记得表演，那让我们写。不记不记哦，那月上面的 forest story 嘞，那月 B 上面，今年要看哪位目录，哪里点位？谁弄？羊肉，包谷羊肉。
got that one level. Oh, leak and fire, okay. Ming lao lumia. Wait. Kaina, super yay, you are not army out. Hmm? Are you a damn shit, dude? Okay. I thought they'd be done, be done. Let's plan for something good this way. 1 minute, rings nearby. Got a hopper. Extended energy mag here. Level 3. I don't know. It's in a level 3 mega. Dibs. Dibs. Okay. Airport blue day. Rings closed. 45 yeah. seconds. Oh, two, no? Okay. Got an extended energy mag right here. Level 3. You have your own mold on you. 30 seconds. Rings closed. Let's go this way. I need a hop up. Thanks. Hop up, yes. When's my daddy high? When's my daddy high? Yeah. Mozambique, yeah. Aye. Life door, yeah. Mozambique, yeah. Aye, yeah. Mozambique, you know what? Buffalo is the MCU, no? เดี๋ยวไปได้ครับเดี๋ยวไปได้โอ้โหอัตแอสเซสเมนต์เราตะลุยอ่ะเนาะแอสเซสเมนต์ตะลุยอ่ะเราไปได้ดีจังโอ้โหมาดิช่างมากเนี่ยนอตแบดตรงเจอคุยลีจะตกเดียวใช่ครับเฮลโลเฮลโลเฮลโลเดี๋ยวมาพอมาแล้วพอมาเอเวสก็จะเต็มก็ได้กูเต็มแล้วพอนาน Hello, Thomas Lane, Kuwakasu, hello. That was fire, you know? Problem. What? Press that one. I still have fire there. Blue Piao, huh? No, what? Attachment. Oh, attachment. Oh, okay. So I think I need all the Piao Li Yang, the yellow attachment sheet. ใช่เนาะพอมันไม่ค่อยได้ใช้ไม่ใช่เนาะอืมอาจจะพูดได้เบสมาพูดเนี่ยพูดอะไรพูดอะไรอย่างเงี้ยเอ้าแต่ไม่ใช่มาแต่มาแล้วโอเคYes ครับแบ็คเกอร์โอเวอร์เดอร์ว่าเนี่ยอะไรกันเนี่ยทีมั้งไทรอนเหรอมาตรงน่ะถ้ามาพูดได้ตะไนไปปราวลาเนี่ยถูกใจนะออเตอร์ไม่ได้ลงเหรอมารู้กันเลยไปเอาเนาะตัวว่าไปมั้ยล่ะตัวไปมั้ยดีกว่ามาจริงๆป่ะตอนนี้ได้เจาะนะครับช็อตกันโบเทียเลเวล 2 กูก็ไปดิจิเนี่ยมันดิอ๋อที่มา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 ดิไอ้เจ้าจิได้ไอ้เนี่ยมันจิได้อ๋อมีเนี่ยเย้ๆมีเนี่ยมาจิมีชิวอ๋อนี่เราไม่เจอเนาะจีเซ่บ้านสักเก่าเลยไอ้ขนาดอ่ะเอาเส้นชาจิได้น่ามาชิมน้ำดิมันมีอ่ะเอ๊ะมันมีอ่ะเราไว้แต่ก็ไปว่ะอ๋อโอเคนั่นเนี่ยปุ้งว่าเราจะเอาอะไรบ้างอืมเอาสปรายเท่าไหร่ ก็เลยได้ล่าสแลนด์แพ็กเกจสุดขอยมึงเก่ายังเลยเลิกดิอ๋อที่ได้จีโอมาเก่าเสียนายเย่มาปลาละที่ก็ไม่ใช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 ่ใ
I think it's in here. Lucia, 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 Lucia,
the hell? Not the hell. La la, meow. Are you? That's my dad. Yeah. I. Not for you. No one out for you. It's a way. No one ever. Get out of Evesta. Oh, my. No, not for you. Fuck. You're not bad guy. You. I don't know. ปกติไอ้คนไหนอ่ะทําไมบ่ได้จังไปเฮาเดี๋ยวๆเฮาจะไปเฮาหลายจ้ะเอาซะยอมแล้วก่อนไอ้มางาได้ซีได้บ่ได้ยัดเลยจ้ะซุซุล่ะแท้ๆยัดเลยบ่ซีซุยัดอ๋อๆๆเอลดีต้องเนี่ยต้องเลยดิเอลดีต้องเนี่ยปีนไปเลยดิเอลดีไปเลยอ่ะหมอวะจังนูเห็นน้องงาได้แดเมจ 70 แดเมจ70เนี่ยเอาป่ะอืมเดียวดอกเดียว70กูเชียร์ได้นะจิตไม่ได้มาจ้ะโอเคปุ๊ดเตโตเอ้ยจ้ะจะได้ลาบาบาฮาล่ะโตๆๆโปรฮาล่ะไม่ต้องมาจ้ะหัวกูซ่อนสมัชโปรดิซ่อนเย็นซ่อนมาบ่าวสิไอ้สมัชโปรอ่ะเดนโดอีหมดล่ะซุชิโมยาดิบ่าวสิดิอ๋อนี่ซุชิมาซ่อนอ่ะอ๋อซุชิมาไว้อ่ะอย่าซุชิออนลี่ไปจิมาก่อนอีเบสมาตังแปะเนี่ย ไอ้ฟูเมียวซิชองนี่เว้ยกูก็ซ้าจินน่ะไอ้ดิจิโมไอ้นี่น่ะแบมเบ้ตูแบมเบ้นี่น่ะอย่าปิดตู้มาเว้ยซะตาอ๋อตีไม่อ่ะกูยังไงล่ะมาสิล่ะฟักฮัลโหลโปรทอมัสโปรมิเมเต้นฮัลโหลเอ้ยบาลูเปียเนี่ยอืมอะเปียก็ไม่รู้กูตัวนี้ใส่เนี่ยด้วยเนี่ยล่ะเปียเลยล่ะฟักยูบาบ่ดีใจอ่ะงาอย่างจ่าตอดล่ะดิงางาอย่างยังโนไม่ทราบ น้องมาไปทาร์ออกไหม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 น้องมา
ได้ปุ๋งจ้าลาบีลุงเนี่ยคนนี้ชื่อสังหารเราดีเอาใจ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 เอาตัวเปลี่ยนไปเปลี่ยนใจแล้วเดี๋ยวจะมาเปลี่ยนใจเดี๋ยวปาร์ตี้ not ready เปลี่ยนโน้คนน่ะเปลี่ยนปะวันบีไรสิชูเลยฮัลโหลเจ้าคุยกันเนี่ยเอาใจคุยกันเปลี่ยนเลยเอาใจแต่ฟอร์เรสต์ได้สมัยน่าสมัยอยู่กับไอ้มันเรียกคนมาเนาะน่าสมัยเอเบสบีขนาดไหนเอเบสอย่างนี้ฮัลโหลยังไม่พี่ได้ไหมไอ้คนนู้นเปล่าไรบ้างพี่ไอ้คนนู้นเปล่าไรบ้างฮัลโหลพี่ดีอะไรพูดเนี่ยพี่บ้ามีอะไรไม่ดีสิงบ้าฮอตสิงแกสิงจะเอวีไอวายHello, bro. Wait. You maybe just stay on? No. I'm not sure if it's over. You go, baby. You're the guy. Really? Hey, I'm not sure if it's over. I'm not sure. Is your champion? Another day. Another. Can't be on that. How dare you?ครับจีเรสนาวยามาสอมเมอะไรทีนี้อ่ะจนเราคณะตะเผียวไปนะครับว่าโอเคสิครับนี่ๆๆไม่จ้าเลยอ่ะอ้าวจ้าเลยดูไม่ชอบเลยเออดีได้เลย copy that อติเตียมาสกิลนี้เนี่ยมูวี่จีเกียล่ะဟုတ်တယ်ဘာလို့မတဲ့ဟာကနဲ့တခါတော့ငါတင်းเนี่ยไม่จ้าဘူးอ่ะอ๋อไอ้มาเว้ยแข่งเปียงน่ะจนชิดแต่ได้อีเพียงเลยลูกปัดดุดออกมาเว้ยปัดดุลามาดิทราโลจีลามาเปียวเว้ยฮัลโหลตะไลนทาแกอ่ะทราโลจีลามาเปียวเว้ยเนี่ยว่าโพสต์อะไรขี้เหรอไอ้สาเลยไอ้มาเลยปูอ่ะไอ้อะไรอ่ะอนิเมะอยู่เว้ยเบสๆจังๆเนี่ยอนิเมะแม่อ่ะไอ้สาปัดไอ้สา
Finish it, little baby. No, thank you. Thank you, brother. Brother, go. Now finish it, little baby. Now, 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 now. Okay. Nice. Finish it, little baby. Now, go. Pew pew. That's it. That's it. You kill me. No, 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 เดี๋ยวว่าโมซัมบิกนี่ได้จ้าล่ะมันโมซัมบิกปลีไอ้พี่ลาอยู่ไปโมซัมบิกจ้ะยูสอินเดอะแมทช์1 เซคเดี๋ยวมาเก็บดีเลยมาเก็บนะเนี่ยแค่ๆๆๆๆมาเก็บดีเลยโอเคเนี่ยพี่กี่วะไก่น่ะอีอ่ะพี่สกิปเปอร์ เดี๋ยวมาเช็คโชว์โซนาโลเย่ย่าอ่ะไอ้จีดาเมลัวเยอะเฮลโชว์เดอะเจนนี่อ่าโอเคไม่ตัวนะอ่ะเดี๋ยวนี้เช็คโชว์เลยย่าอ่ะคือเฉยเปียลุ่นไล่เผาไล่ลุ่นไล่เผาไล่นะ ไอ้ตัวนี้มันจะมีอะไรไงใช่ๆมันวิ่งใหม่ดิหาเราหมดเป็นไหนเนาะยังไม่อยู่ไหนเนาะผู้เล่นมีอะไรไม่ชาร์จมาชิไลฟ์แท็กซอเชียลตอนนี้แบนไปแล้วทริปไปเลยเลยเด้ออ่ากล้องก็ไปแล้วกล้องก็ไปถึงซ้อมแบนเลยเด้อยะ ได้ตาฮาเลยชิแซนด์สต็อกเฮียไอ้หาชื่ออ่ะเหรอหาเรื่องกับกูเนี่ยอ่ะมาไม่ชื่อเดียวไอ้เนี่ยหาเรื่องกับกูเนี่ยเอ้ยไอ้มาเนี่ยไอ้เนี่ยเว้ยนะดูดิหาเรื่องกับกูเนี่ยแซนด์มาเลยก็จะหาป่ะอ่ะคนละคนละมาชื่อเลเวล1มาอะไรนะออกติงคือน้องออกติงป่วยอ่ะดิ ไปกองหม้อหมวยอ่ะดิเว้ยอะไรกองนี้ไปกองหม้อหมวยอ่ะดิจนเอาเปอร์เซ็นต์ไอ้เบสกูดีได้แม่เซอร์วิสสูงเลยด้วยแต่ลองสูงเนี่ยคุณมีอ่ะดิได้เป็นได้ดูวะเดี๋ยวไม่อ่ะอืมสตรอเตอร์รอนแต่ลืมยาวเนาะอันนี้เชียร์โม่ร้อยไว้แบงค์อ่ะบาลูเดี๋ยวสไลด์มาโคลนแล้วนั่นแซกจริงโอ้โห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 
Di apa? Bau di apa? Mas tak. Oh, level dua sih. Okay, okay. Siapa yang konsol nanti saya beli. Thank you, bro. Hey, siapa? Hey, kau main ini lagi lagi. Hello. Yeah. Terangsa, ahai ni. ยังไงอะไรเนี่ยสังจูนี่ของคราวนี้ใช่หรือเปล่าไม่ยอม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 ไ
这边没办法。哦对。转地。等。转地。转地。哦下来了哦 ,OK。你爱那边。哎呀爱那来边啊。
armor ni jangan dah pegang skin ni mesti. Tapi apa yang boleh dah. Apa skin ni yang legendary skin ni. Let's go this way. Let's go this way. Apex mah lu sih. Tapi Apex Legend lu kau wahai di kaya free to play wah. Contact with target. Yeah, I'm calling. เชื่อลุ่มยาอะไรบูเอ้ยงาเชื่อลุ่มยาอะไรบูเชื่อมีอ่ะว่าเดี๋ยวผมจะมีแต่แรงเบี้ยคิดลุ่ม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 คิดลุ
莫桑比我比敢的千万来没问莫桑比的莫桑比的比斯基班呢哦哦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 哦那两年差不多就交易了。这高嘛偏呐，俺都低于了你这算。哎，低了，那高了吗？哈哈哈哈哈。低了，没。surprise 嘛，咱们看那高楼不会错了。那我们就先别 disco 来了，给幺奶奶。before 他的 bro，before 他的。放那 COD， 比他们拉的好点，拉了没？比他们还没得啊够没得比他们。Rest, no. 今天要买大了的那个一点。Heavy gun 的水哦 ,Spitfire 也大了。都是没几个了也是要开的。包括也不用你呢不用什么。那把一片你们名字搞定。这通通的。我一家你不是一家你给你们。第一。你要不干 CO challenge out 嘛哇崩裂呢 plus 1 2 3片你要放开了哇崩溃的了放开了嗯 no 八对 DD challenge out 嘛 forest 那还说没那还说没风能收入压了嘛 fuck you 我这马肉十多人玩你连两回都压了哎妈呗 can't be on 他 can't be on 他七八呀不容易呗哇不了不当那好的不当那好的啊对就当着他就当着他那边那谁老鼠要呗那谁那三点那三点不知道吧哎过去那上海嘛那上海那三我拿不了了他什么都往东西啊现在的机还有点龙啊什么的呢他应该没得要你的样啊老鼠嗯哎别看不看了他一打死某部家的妈的耶谁没出家玩的话我一直在耶路我一直在一百五那个人家里面他的地方也能用的。在那里上班的看那边是你老师 ,Bray 到没。他妈的错了。Hello, Bray Binso。他今天要上班哪有吗我真的没去啊。都看到阿迪要来了我也来了。都看到三遍的了我在那边三遍的了这样没有。Stop 了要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 
တည်ရလေမတည်ဘူးငါသေးတော့ပြတ်တာပဲလာလေကြည့်ကြလေဒီကလာလေတက်ခါဆဲမစောတော့လဲတကယ်စောတာကြာပြီမစောတတ်တော့ငါကြောင်သွားရင်ဘာမှမသိရဘူးဒါအေးဘာမှမသိလဲသိမင်းမေမိုဆန်ပိခရစောရနိုင်ရတယ်အဲ့တော့ဖောက်ဖောက်လေးဒါပါဆိုဒါအော်နော်နမ is true but but just အမကုလတော့အလေးစင်းမယ်နော်လာနဲ့လာနဲ့အမ level 3လေးလားဘာပဲဟဲ့လာလာဆိုရအေးပြင်ပြလာမယ် okay ပါဆက်ပြပါဆက်တော့မပါဘူးချက်ထားတယ်တင်းပေါ်သားပဲတင်းချက်တာလားแต่ว่าอะไรบ่ฮู้เนี่ยเว้ยจริงๆ50 ปีแล้วแกครับครับอันนั้นแล้วล่ะเลเวล 3 always go first เลเวล 3 ไปๆๆโอเค beginning green count not all of us are in the ring นะพาล่ะบัสอ๋อเดี๋ยวပြောอะไรอ่ะตลอดอันตรายแท้ตาเนาะอ่าเดี๋ยวกูซ่าได้เอ้ยโมซัมบิกไอ้มีอะไรเนาะจําไม่ทันแล้วคณะนี้เว้ยไอ้ Apex สารไปลงผิดแล้วโบตะปี้เฮียอ่าอยู่มั้ยอันนี้อย่างมึงก่ออยู่มั้ยแต่แม้ไอ้ฤษาไอ้Apex เนี่ยปะทะไปไอ้ฤษาคือว่าฤษาสมาร์ทฤษาเฮ้ยอ๋อ on the new kill leader อ๋อยันดูเทลุ Dibs Dibs Never mind Yeah Short go down over here Thanks มาบาลูไทสตองเนี่ยลงเสียมาไม่รู้อ่ะตายกันเนี่ยเนี่ยเนาะไปเลยลัมโบอ๋อลัมโบเย่ลัมโบไก่มั้ยโมซัมบิกเนี่ยลัมโบเนี่ยเอาโอเคงาสแกนไปมั้ยโมซัมบิกก็มาไก่มาได้ไงไปมามาก่อนเนาะมาก่อนเนาะเข้าไว้จ้ะเข้าได้อยู่เอาล่ะพี่เดี๋ยวสแกนไปมั้ยผมเข้าไว้จ้ะสแกนอ่ะ99เนี่ย what อ๋อมาไปแล้วหุดๆนำไปเลยไม่ตื่นเลยจีฮะไม่รู้ช้าแล้วลัมโบ yes งั้นสไนเปอร์วันเดลี่เปลี่ยนเนาะงั้นโมซัมบิกเลือกไก่ทาไล่ไปอ๋อเยงั้นโมซัมบิกเปลี่ยนดิเดี๋ยวมาโมซัมบิก got a half up here Triple take here. Triple take challenge. I don't know. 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 I don't တနာဟာလေ extended heavy mag here level 2 level 2ငါတို့ငါလည်းတနာတဲ့လေအဲ့ကျန်တဲ့ level 1ရမယ်ယူမလား thanks ဆန်တဲ့ level 1 what yes နေဟောလောင်းဖို့မှတတယ်ဟာ okay you may you may yeah yeah you may you may ဟဲ့ပြောက်ပါ I can use that cancel that ဟဲ့ oh ငါလေးဟဲ့ဘဘအာပိုင်လုံးနေမှာမသိဘူး 10 seconds rings just ahead မလေးရင်ကောင်းမနေကြွေးပေါ်လာလေးလဲကျင်တယ်ပစ္စည်းစောရင်တော့ထွက်ပဲရှိလားထွက်ပဲ Discord မှာရှိပြီဒီရေးပါပြီလို့စောက်ကိုယ် fuck you ကိုယ်ကမင်းနဲ့ပါ rings moving how so what နော်မနေ့ကလည်းမစင်သေးနေလေခေချာကျွန်တော်လှုပ်တည်ရှုံနေလို့ပါပုံဝင်ပြင်ပြင်ပုံဝင်ပြန်လာမယ်နေ့ရက်တည်းပဲနေ့ရက်တည်းလောက်ပါပဲပြင်နေပြင်မဲနေလို့ကြောင a champion just fell they must not be very good Champion has been eliminated. Care package touching down. They usually carry rare platforms. Yeah, need ID. Wait, ID champion. Death box here. Death box? What? Yeah, that's a boom, I don't know. I'm a solid dog.
Hello, Britney Mia. Can you Apex Legends? ว่าจะได้ไงอ่ะดีแกช้าหมดล่ะไม่รู้ดูตาขวาล่ะป่าวดูช้าหมดคุณน่ะมาดรอปขึ้นจ้ะอ๋อโอเคจะมาแกแชมป์เซตเป็นไปออมมันเล่นดินี่ก่อนมาช่วยพี่ Oh, bye bye. Hello. Fuck you. Mon. Fuck you. Hello. Fuck you, eh? ก็มันน่ะเดี๋ยวตาอยู่โตเลยอืมไปยาเนี่ยไปเลยจะมาอาถาเนี่ยจะไปเอาจอมบูรุษมาใช่มั้ยอ่าโอเคป่ะโอเคป่ะเนี่ยมาตะกองพยาเนี่ยอ๋อถ่ายไล่ป่ะจนเอาอกเนี่ยกาเปลี่ยนพี่จ้ะเนี่ยเนาะถ่ายไล่จนเอาไปไปเอาเป็ดมาเมียไว้ไปเอาเป็ดกาเนี่ยจนเอาโมไปดิซอเลยอ่ะล่ะ เดี๋ยวบ่าเอเมนอัมมาละมากันนะยายๆบ่าเล่มหน่อยจ้ะต่อไปเนี่ยลงนี่แหละเสร็จนี่ถ่ายไล่ป่ะโอเคเนี่ยลงนี่เสร็จนี่เฮ้ยบ่าละบ่าละสรุปลงมาเป็ดเชลงเลยเนี่ยนะแล้วก็ว่าเอาไปไปไล่ด่าอ่ะ นั่นก็ทําอะไรก็จะเล่นเนี่ยนี่ตรงไหนเดี๋ยวจะมาเดี๋ยวไม่ช็อกกันไก่ตาช็อกพี่ก็ไอ้ถอยชื่อจริงๆอ่ะสงอ่ะว่าเปลี่ยนแปลงจริงๆนะปิสกี้บาเปลี่ยนจริงๆนะตื่นเปล่าวะอ่าผมจะมีกันอันนี้ได้โนงาว่าอย่าได้โพซิชั่นเฉยอย่าได้เอาไปเดี๋ยวจะรอเปลี่ยนจ้ะใช่มาซอนดิจ้ะโอ้ได้พี่ รู้ฮาล่ะโนบรอฮาล่ะโปรโปรโนบรอแต่ฮะนั่นก็ยังรู้อยู่ก็ชิบวยก็ลงมาชิบวยก็ได้ได้มีดาวจีนี่มาไม่จีดาวอย่าอย่าไม่ไหวอ๋อไม่เบานี่สกมกองนะสกมกองอย่ายูสกอลิงอ่ะ นมเมเลียมาเนี่ยทีวีเนี่ยดีไอพีไอเนี่ยเอาซ่าเนี่ยไอ้เบสกันมีคนตัวคู่เวชี่อ่ะเฮาเต้รอๆเสร็จดีตัวคู่เลยเว้ยดีตัวคู่เลยกว่าปุ่มนั้นนี่เปียงๆมีซอนนักบาดเจ็บเด้เอากันเลยชี่อ่ะเอากันไปอ่าๆๆๆๆเอากันไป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 เ
Stop going out, get it. ตั๊กกว่าเว้ยมามาตรงนี้ซอรี่งาอันนี้ไม่ยิงมาตรงนี้พวกเราตั๊กเกล้าโอ้ตั๊กกว่าจะเปลี่ยนตั๊กกว่าจะเปลี่ยนตั๊กกว่าจะเปลี่ยนไม่เป็นไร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 ไม่เป
Dame.
Apex Legends 吗？ Apex Legends 输了。切。多亚鱼了。多亚鱼。丢，把他们丢掉吗？哦，阿妈丢过来，阿妈丢过来，阿妈丢过来，阿妈。来，白球。这副位置，那一个。来。还有还有那外亚的，把盖子把戴森带走的，戴森也给我带没有。I'm not sure. I'm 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 not sure.这是CD，没来呢。哎，吴彦，没变老嘛啦？变你啊？丢嘞！哎，怎么那边没那边忙了？不正闲了没吗？咱们这都不在线了，是？哈哈哈哈哈！这是忙，这是忙。奇怪了，咱们能转回来，能转回来，能转回来，就是那个。接着呼，地铁还坏吗？哎，不能这样嘞。我地我唔地我唔，嗯嗯嗯，得嚟，有你做乜包唔啦？那抓高了。哦。Yes. That's not right, man. Right? That's not right, man. Oh, shotgun 没了。Okay. Wait. Yeah, yeah, yeah. 对对对，那么那么。慢着，要你要你。Recharge my shield.
clap tau. Jangan pilih. Oh. Baik, nak ada apa-apa jam. Eh, bukan tu siapa. Tak cuba lah lah lah. Tak ada buah. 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 เดี๋ยวพี่ขอตัวนะเอานี่ไงไปข้างหน้าหมดไม่ว่าอืมเวลาจะมาเอาแต่มันเปล่งไม่เปล่งจ้าวะเนี่ยเนาะบรูไอ้ซัมพีเพิลอินเดอร์ยายเกเจเกเจก็อยู่ในบิดาลิซอยอ่ะโมยายเพิ่งเซฟไว้ไอ้ไอ้มาเลยนะเอาดิบอยตะคว่นไปล่ะไม่ได้นายอ่ะอ่ะๆงาจับอีกตะตะไอ้ไงอยู่ที่จ่ายทีนะ เราไม่จำใจอ่ะโอ้ยอะไรมาเอซเบลลี่เลยนี่โอเคได้ครับอันนี้แล้วนี่นอกแล้วโอ้วะแชมเปี้ยนอ่ะอะบาบลูเวเดจะมีอยู่ด้วยวันเกม อีซ่าเล่นเอ็กซ์แชมเปี้ยนอ่ะพาตัวไปเอาไปเซ็นเอาตัวก่อนเกมนี้นี่ถ้าเกี่ยวจิแดเมจกูจิได้ดอกเดอะฟอเรสต์ป่ะแดเมจกูจิได้สนับของเราสิเฮ้ยปาชื่อไหนเนาะไว้อะไรมันมีอะไรวะแล้วอะไรอะไรมันมีอะไรวะแล้วดีดอกตรงมาดิอีซ่าป่ะต้องโซ่ว่าจะจ้างจุ้ยไหนแหละอีซ่าป่ะ อ๋อๆๆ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 ๆ
PVP ตัวขอลามชิปาเกรีดิฮอลาซ่อมแมฟไนนอลลี่เลอะล่ะบรอฮอลาเนาะเราต้องมาจนอชิปาตัวเนี่ยดิเนี่ยติ้งซ่อมเนี่ยใช่มั้ยติ้งซ่อมเนี่ยมันเพลย์บอลบังเย้เพลย์บอลบังตัวขอนะชิปาเกรีดิเซย S นะเว้ยอ่ะပြောပါလေငါ carry နိုင်တော့ပဲဆိုလို့ရဟိုဟာ Apex ကဟုတ်တယ်ရှောက်ပြောနေအာဟောမဟုတ်ဟုတ်တယ်ဟာနော် Apex လာချင်းနေပါဟုတ်ပါဘူးဘာသာတော့တောင်းမယ်စကားလို့ရတယ်နော်ဘယ်နေရတော့ရှိရစမရှိဘူးဘာသာတော့တောင်းစကားလို့ရရောလိုက်ဒီ Custom blame ပါဒီတိကျပါနိဟဲ့လားဒီဆွေးနေမှာငါ blame ရသူရှိရစိုးတပည့်ကမင်းကပြောခဲ့တယ်မှတ်မိတယ် Apex ဂျူဘာမှမဟုတ်ပါဘူးဘယ်နေဆော့မယ်လို့အားမဟုတ်လာကြတော့လာကြတော့ဘာပြောနေလဲဒါဘာဖြစ်ဘူးပလိနေဘာမှမဖြစ်ဘူး Hello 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 ဟုတ်တယ်ငါ Steam ရအကုန်လုံး offline ဖြစ်နေအကုန်လုံး offline လေ offline ဘာရောနေရပြီရောနင်းမေကောင်းညာရတက်လိုက်အဲ့ဒါဟမ်ငါ program ငါမမှတ်မိတော့ရောင်ကသူပြန်ကော shock လေးပဲအော်ဒီ mouse နဲ့ sorry ရယ်နော်ဘယ်ဘာမှဘူးသင်းနေတောင်းဝင်လာနေရနေ stream နေရတယ်နော် fuck you ငါတက်နာတက်ပြီရယ်ဟုတ်ပါ I carry delay ပုံမှန် WASD ပဲမလား I don't know တော်တယ်မရဘူး Fuck you controller လည်းဆောင်းမလားအားလည်း controller လည်းဆောင်းခဏ Apex ကဟုတ်တယ် FPV only မင်းတို့ညံကောင်းတယ်မင်းတို့ညံကောင်းတယ်မင်းတို့ပဲဆော်ကြ Fight ကတကယ်ရွန်းထောင်ပြောနော်ထောင်ပြီးပြီ Fight ထားရလေပါလေဘာဘာကြီးလဲ Because I am Batman ဘယ်သူရောမာရိုလေးကလူလားဟာဟာ Nombi Batman ဟောပြလိုက်ဒီကျနင် offline ဖြစ်နေနင် offline ပြလိုက်နံပါတ်ဩဆိုဆို invisible လောက်တာရောရောဖွင့်လိုက်ချက်ဆက်ပြလိုက်နံပါတ်ပြလိုက်တော့ရဟောဝင်လိုက်အာအဲ့ပြန်ပိုက်4915ဟောဝင်လိုက်မ4915မြန်4915 4915ဝင်လိုက်ငါငါဆောက်လို့ချုပ်တယ်ဘာလဲ4915လမ်းမခံ sorry ပဲ run number ဟေးမိုက်တီဒီကောင်းလေးတတိထွက်လိုက်ဟေးဩဟေးအစ်တီအများကြီးပဲပြောင်းတော့ရအောင်မယ်အေးဒီကောင်းလေးငါတို့အနိုင်ကျင့်နေရကောင်းလေးပါလားပါအောင်နော်ပါတယ်အနိုင်ကျင့်နေအောင်ပါငါဒီမှာပါโอ้เกรมอะก้องไปแล้วเหรอตอฟแฟนเปี่ยวตัวอ่ะใช่ป่ะตอฟแฟนใช่อ่ะพอได้คนเนี่ยตัวเองดีใจอีตัวแล้วพี่ก็อีซ่องเนี่ยแหละไอ้ปอยอ่ะตอฟตะนายกวยเนาะไอ้ตะนายกวยจ้ะ Rest of Lord เนี่ยไม่ซ้อผิดดีอยู่เปียกูตัวไปไม่เล่าเลยไม่จีบอยู่ยาบาเด้โปรไปฉุดตาว่ะทุบแบบมาเอ๊ะน่ะ
ဟာအကောင်အောင်ရွေးတယ်ဘာကောင်ဘာကောင်ဟိုးချင်းခိုင်းပြစ်တယ်လေချင်းခိုင်းပြစ်ပြီလေပြီးရောတော့ဘာလို့ဘာလို့ကောင်မလေးနဲ့ဒိတ်တာပြဟာအကောင်ညာပိုင်းဒိတ်တော့ကောင်မလေးရောမဖြစ်နာညာဒိတ်တာဆိုတခုပဲရှိရအောင်ဒိတ်ပြီဟုတ်ကဲ့ညာဘက်မှာဒိတ်လို့ရတာဒါပဲရှိရလားတမျိုးပဲရှိရတကန်ရှော့တယ်မနိုင်ပါနဲ့ကိုရဲ့မနိုင်ကောင်းရှော့တိတ်ခါကြမနိုင်ကောင်းစင်းရလေဘာလဲဘာလဲတကန်ရှော့တော့တကယ်ရှော့တော့ရိုးနေပဲဘာလဲလို့လေ6815လေ6815ပြီးတော့လေ6815ငါးလုံးပဲတဲလေးတဲလေးငါးလုံးပဲမိုင်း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 ထွက်ထွက်သွားတယ်မေလေ6815ပြောပြီးထွက်သွားတယ်ဟေးဖူးရဲ့အော်ဒီကတည်းကပြောပေးထားတာဒီကတည်းကတည်းကပြောထားတာတင်ပေးလိုက်ပါဦးတရားတော်ထက်ထည့်ပေးလိုက်ပါဦးဒိထိုင်ထားရပေါ့ပါဦးရှိပါ sorry ငါနှစ်ယောက်ထားမိပြီအကုန်ကွက်သွားတယ်ကွက်တိတိပြတ်သွားတယ်ဟေးဘူးရဲ့ဟယ်လိုရပြီရပြီဝင်လာပြီနိုင်ငံကြီးမကြည့်ရောဝင်လာတာရပြီဟဲ့ဘယ်သူရောဖူးဖတ်မိလိုက်တာဖူးတင်တာမေးငါအဲ့တယောက်သိမေးမဟုတ်ပါဝေမွေမွေကောင်းမလေးလားကောင်းမလေးလားဟုတ်တယ်ဟုတ်တယ်ကောင်းမလေးကောင်းမလေးအဆွေနဲ့မလေးမြင်ရှိတယ်ပါစနေရိုက်မေးပါစနေသားရိုက်ကောင်းမလေးလားသိဆိုပါစနေရိုက်မေးထွက်ပဲဘာလို့ထွက်ထွက်လိုက်ကင်တာလဲတော်တချောင်းကိုကိုင်ကွာကိုလိုက်ကင်ပြီရောအေးဖားလေးငါရင်ပစ်ထားမေးလဲအောင်ရွန်းထဲမှာဘသူရင်ရောက်နေရအဲလူပစ်ပစ်ပါခဲပါမင်းကစိတ်စိတ်ဆိုးတာကြီးသိလားငိုရယ်ငိုလိုက်တာမူရာအမ်ကျဘူးနော်အဲ့ဒါ 28D what background ပြောင်းတော့မလို့ green screen ပြုတ်လိုက်တာ 28D သွားဆိုရင်5မိနစ်တွင်ပေးတောင်းပေးတောင်းတော့ကျက်သွားလိမ့်မယ်ဆားလက် 28 can I join ရရဲ့ဘူးတယောက်လွတ်တည်းရဲ့2080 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 2
လဲဆက်ပစ္စည်းကောက်တာဘယ်နိုင်လဲအော်โอเคရရโอเคโอเคအော်ပြီးတော့ပြန်ကောက်သွားသေးတယ်โอเคโอเคยาดีดีๆๆงาก่องกาเปี่ยวนี่เปี่ยวอะบายนี่ว่าอลุงนี่เนี่ยว่าจะไปช่วยยายหางารู้ไม่ซ่อได้ตัวอะไรยังไม่ซ่อได้ตัวป้อบ่าป้อบ่าล้นมาอ๋อติกาวแล้วไลน์เว้ยโอเคดีกว่าดีๆเว้ยอ่ะตุ้ยก็ไก่แล้วล่ะเฮ้ยๆก็มาตุ้ยเฮ้ยไปลงน่ะมึงก็พอเกอร์จนเราก็มาตีเซ่สวยกองนี้อะไรมาตัดปีนะโอเคโอเคกองนี้เอาเลยเกมต่อได้ต่อเราต่อได้ต่อเนี่ยทริปเปอร์ซวยก่อนแป๊บนี้นะพูดจะไล่ลงนะเราอ๋อเดียวโอ้โหผมบอกเอาไปเปลี่ยนนี่ก็พอมาเนี่ยเนี่ยจะมาได้ขวาซ้ายตาไปดิไปดิโก้เฮ้ยมาเจอจ๋า No เอ๊ะงั้นก็ตัดไปหมดแล้วงั้นไอ้ซันเนี่ยก็ช่อว่าเลยว่าเป็นเอามาอ๋อโอ้มายมูอ่ะมอมอเนาะโอเคมอนวายนะเมก็มูเลยนัวน่ะเมนนะไม่ได้จ้ะมูซะไม่เอาไม่เอาตะบะจุบเอาโอ้แกมองไม่จ้ะตะบะนะเมตะลุงเนี่ยฮะล่ะเว้ยมูเลยเฮ้ๆอ๋องั้นก็เปลี่ยวจักเนี่ยก็ไม่ตีอูงามูมูก็ฉีกแล้วซะโนแทสเนี่ยป่ะเลยอ๋อแต่จะเอา
new งาตื้อออนไลน์โทรเนี่ยไม่รู้ว่าจะได้ยังไงครับเฮ้ๆคว้าละฮอลละละฮะสมบิวอัพเดทละโอเคพูดทําอะไรเดี๋ยวย่อตัวฮะนมตัวเฮ้ตัวไป fuck you ดีเกลเว้ยมาซ้อได้ตาพี่เอาเนี่ยทายไงอตาไม่จ๋าเลยลูกดีเกลมาซ้อตลอดจ๋าป๊อปป๊อปนู่นๆๆไม่เลยไม่เลยไม่เลยไอ้ว่าป่าวไอ้กุ้ยเสียวเว้ยตายวิ่งดีนะอยู่วะสมัยซันซอบูเลยซันซอบูเลยใจจะมันซอบิดเอาอ๋ออยู่ฟู่เลยครับไม่ไม่ต้องผมไม่ไม่ได้ที่จะติดผมนะไปไปมาแต่เดิมไปโอ้ไปก่อนตอนนี้แต่ที่เจ๊ไม่ผมอ๋อมาเปี่ยวไว้ก่อนหาดิออโต้แชทออโต้แชทเต็มไม่ใจกูเต็มไม่ใจว่ะโอ้งาละที่ว่ามึงเอ้ยสงวยสงวยเอาเสียเจตันอยู่ๆเฮ้แต่แล้วจะเปลี่ยนเปล่ามาตายายนี่ด้วยอ๋อปากกว่าปิดทูไล่ตะอกูปิดทูบอแดดตะฮะอกูปิดทูตะบอแดดตะไม่ไล่กูสาวเลยก็ได้ปัญญาแกจะทําหมู่ดิเป็นนักกองหาชิมมังอ้าวมาจิอ่ะหาชิมมายาวเนี่ยดําเมลีมายาวเนี่ยด้วยตะกองมันไม่เต็มพยายามจะหมู่ดิกูไม่ซ้อเราจนสมัยก็ไม่ซ้อเป็ดတော့ซะมาตาย fuck you นักกองมันซูนะว่าวนไล่จ๋าแล้วสวัสดิเอ๊ะงาบ่ารองแกจ๋าบ่เตรียมวนไล่ has joined แกวนไล่วนไล่จ๋าได้ดูเอ๊ะสวัสดิดาบรอฮาลาลูกขอว่าได้มาแล้วแท้มาย้ายได้ย่าดาบดุริมาแล้วไม่ดีเอ้โกโดฟรีทูเพลย์เนี่ยตะตาเมดิริเนี่ยคนไหนอ่าสู้ๆกันแอนิกมาเนี่ยปูรอไอ้นาเนี่ยไอ้นาต้องอ่ะล่ะไอ้นาจ้วยเนี่ยปลุกจันน่ะตะไนเราฉิเปลี่ยนยอมล่ะอ๋อดีใจบอสลงเลยย่าล่ะบอสลงไปมั้ยเหี้ย3 2 1 brawl อะเมนามาเอ้ฮาโบนี่มาแต่ดูแบบโง่ไม่ได้มาเลยมาพอดีพอดีเอาอยู่เลยโอ้พี่เจ้าอะงานแน่พวกเขาเนี่ยและแน่คุณดีมากแก่ทีตัวตัวนู้นนู้นทำอะไรตัวเลยอ้าวก็ได้ปิ๊กจ๋าไปไม่เอาปิ๊กอ่ะอ๋อฮัลโหลอยากกินอะไรซะตัวตัวเอ้ตัวเอ้ยมามีป่ะตัวเฮ้งาตัวไอ้ตัวเฮ้เฮ้ตะเกียตัวไอ้มูมูมูใส่จบมูใส่จบมูใส่ดีกว่าดีดีเว้ยเนาะอ๋อว่าจะมาไล่ใหญ่เนี่ยกว่าโอเคโอ้
ตั๋วตั๋วคิดแต่ตาตาไม่ได้ชินตั๋วเลยตาไม่ได้ชินตั๋วเลยตาเฮ้ๆง่าอุ่นจังจ้ะเอ้อ โอ้ยอาบีจีเนี่ยไลฟ์ดูอ่ะเอชพีเอชพีรู้สึกต้องไปนะอ่าตีแล้วเว้ยเอาเอางามมาหูเปลี่ยนมาตะเหมี่ยวตั๋วจริงงาตีแท้นะพี่ดีๆๆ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 ๆ
ไปนี่ล่ะเอ้ยเอ้ยเอ้ยอ๋องาเล่นตอนนั้นโอเคได้อะเนี่ยนะเนี่ยเป็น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 เนี่ย
Oh, Batman, okay. But do you mean what you are? Okay, I'll go. I'm not going to be able to do it. มาโหลิปลียาเนซว่ะไอ้มาเซซเลียเนมอ่ะไอชูดีเนี่ยอาตาเปียคูเปียงจีตาโอเคมีตัวอะไรจบยานะเนเมมบ่บ่รู้ยายน้องเจ๊ซ่าเนาะคุณน่ะว่าไอชูดีเนี่ยหว่าคือ only กรีนสกรีนเนี่ยโฟโต้ช็อตเลยจ้ะเนี่ยนั่นก็จ่ายมาตั้งงานแล้วอีเปซซอบีไรมาไปแล้วเนี่ยโอ้ยมันมีเฮ้ยยกขาเนี่ยโคตรเจ๋งตัวเอ๊ะแล้วคลุ้นแล้วตัวเลยว่าแต่คงน่ะไม่อะไรปูโอ้ยโน่ลุกยังมี มาเนี่ยอะไรเนี่ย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 เ
No. Oh, steal. Oh, what the fuck?
Hey. Oh my god, what the fuck? Go. Go. No, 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 no. Nice. You don't go more late that time, man. Wait, Free them up. No! What do you all be writing? I saw that. Pro Man Potato. Yeah, now I'm going to load on me. Pro Man Potato. ตัวเลี้ยวตัวเลี้ยวเนี่ยนี่ๆมามาลงเจ้าอ่ะอันนี้บ่พอยาไปละคลุ้นเนี่ยยาได้บรูคลุ้นเนี่ยสอนได้จังบรูคลุ้นเนี่ยปู่ตัวจ๋าตาบ่เนี่ยเนี่ยช่าเลยนี่ตัวไอ้ตาบ่ไอ้พี่ตัวเลยสอนว่าละฝักกิ้วดีๆพี่อ้าตายตายบ่ก็ขอดีๆพี่ ได้ออกมาไปเอาบอลก่อนเนี่ยกูคันไปแล้วก็พี่ขี้ผ่าเอาเดี๋ยวกริสเปลี่ยนเจ้าเอาเดี๋ยวครูมาแล้วจะอ่ะพ่อมันเหนียวมาดิเสร็จแล้วนี่มาตัวดูไทม์แบนเนี่ย เดี๋ยวๆๆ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 ๆ
不差啦。花语第八。好了，我们留了。My stone follow 啊 ，My stone 呢都哇 ，follow 呢都读个大咩？你那里不灭呢？不不不，不要不要在屋里读过去。嗯，高呢？不要拉了可歪去呀！超人杀呢 ？Fuck you！Lame fine. How to keep see? Oh, dear, the baby. Sorry, I don't know. Who do you want? You only want? Oh, do I HP or put it on? Yeah, but I don't know. What? Call now, what are you? You're living guy, Mammy.เอ็มเวทามล่ะคู่มาไก่นะว่าป่าเราฟรีอะไรฮะเลยอ่ะตอนนี้ต่อเลยสีลากันเลยสีก็ไหนเอ็งยังพี่อูพี่เล่ฮัลโหลต้องอะไรอ่ะต้องมาไม่ชัวร์นะเรียกพี่สีดีกว่าอืมสามสองสามคนอะไรก่อนตายแล้วต่ออีกอ่ะเป็นอะไรดีอินฟินิตี้ตัวอ้าวก่อนที่จะไปจ้าเล่นฟิงไก่นะว้าวตรียามูแลนตรียาไอ้เนี่ยมันติวยาช่าจ้าไอ้ที่มาม้วนและต้องลงเนี่ยแบบนี้นี่เราคุยดีดูแล้วน่ามีหายดูนานี่นานี่ยาช่าจ้ายาช่ามาเอวีเอวีลืมอยู่ไปก่อนตาเราเลยฟงมันนี่เนี่ย
Oh la la. No, yaro. Paloy mong mo lo le. Why man? ที่จะได้ช่วยแค่นี้ได้ Come on โอ้ยนั่งกันเดี๋ยวโอ้ยกูซอรี่ป่ะเดี๋ยวนั่นนั่นกูจะเจอเลย โอเคยาย เวลาลาจุ้ยมินี่เนี่ย fuck you ตัวอ๋อตัวนี้เรื่องว่าตัวนี่ไม่ได้เนาะตัวอ๋อโอ้โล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 โอเค โอ้ No, ดิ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 
saying PC ก็เปล่าเลย fuck you อ่ะงาก็ได้เลยกว่างาก็เซฟอยู่เลยฟ้าเนี่ยอ๋อหนูเฟรมไกลเนาะอ๋องาเลยงาเลยไปสาวไวกว่าเฮ้ฟ้าเนี่ยอืมพี่กำไกลอ่ะทำแบบไว้อยู่อ่ะไว้อ่ะอยู่กูน่าจะมาเนี่ยไม่ถี่เลยทำแบบไล่ตกมาราช fuck you move เนี่ยแม่ต้องลงไว้พี่อ่ะเซฟไม่พี่นอนลงลงเฉยเนี่ยเก่งเนี่ยว่าตัวเดียวกันเลยดูเยอะจังเลยส่งมาตัวอะไรผมก็ผมก็กล่าวกับลูกแก้มลูกกูไม่จีจ่าเลยนะกันไหนบริษัทพี่กันไหนส่วนโอจีเจอรู้ใช่ไหมตู้อาณาลูกอาหารไล่กันไล่กันเลยเดี๋ยวเอาเสียงไปหาเดี๋ยวนะโปรนี่งั้นก็งั้นจีจ่าเอ้ผู้กองมาเลยไม่ตีเอ้ยงั้นต่อไปแล้วเสื้อพี่อกองเจ้าตะกี้ซาเพิ่นซึ่งไปเผ่าไล่ไปเนาะมาต้องเนาะคุณคุณเนี่ยมันนี่รอเจ้ามึงเนี่ยอ๋อหมูอ๋องาบดุญาแล้วลูก
Di kau ya, di kau kompu biasa macam ni, you know. Adi wah. Tua, point ni, point tahu dia ni apa ni ya? Okay. Tua. No, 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 no. Naro, kui pi mai kuat dia. Oh, kui pi dah eh, kui pi mai kuat dia tu. No. Tua. Ada kau ini macam apa? Ada kau ini macam apa buah? Macam apa? Macam apa? Oh, ada tiwai juga, oi. Game ni ya, bro, hola, lu kau bawa eh. Ini game ni ya, so game ni ya, lu isi we. ไปจีก็จะลองแต่ว่าขาดเราเพียงเลยไหมไม่ได้เนี่ยแต่ฟอร์เรสเพียงเลยไหมไปจีอะไรไม่เก่งบ่ช้าเก่งดีเลยล้ำไหมขอบคุณครับพี่พี่นี่เราไม่ได้ยังไงเลยอะ สุดท้ายเดี๋ยวพี่เนี่ยถอยแล้ว Nenek mula, akau ni mian luar. Nenek liu, dah kau ni luar. Aku sayi lagi lagi. Aku lalai macam ni. Pon only, ni dekau main point ni, point ni. Eh, point ni. Kalau point luar luar. Ya lah, esok dia main nasi. Only dia lai, awak makan ni. Okay, free to play bro, free to play. Insakule, hello, macam ni main, hello. Minecraft tu masih dia, tu masih apa mian ni? Wei apa asal macam ni? Eh, kuat. โต๊ะใหญ่เจ้าอะไรเจ้าวะอะไรนู้นเราไม่เจอเลยเขาเด็กอะไรกันพาเขาไม่มีอะไรอะไรก็ไอ้พ่อมาสาวๆเลยโก้สาวๆเลยแลนด์ถือดูแล้วยาวเลยสิอ๋อหยุดท้ายทุกคนมีมันจะโอ้โหเปลี่ยนทุกคนเปลี่ยนแกนะเปลี่ยนทุกคนเปลี่ยนแกนะอารมณ์ยิ่งกันยิ่งยาวเลยมูจิจิโดนเลย อ๋อยังไงแต่พวกแกเบียร์อะไรเนาะป่วยเนาะแม่จุ๊ยแต่ของเราป่วยเนาะเลยมาตามเรื่องอะไรไม่เบียร์เบียร์โอเคบีนั่นแต่เจนดีนะของเราหนีใช่ไหมนั่นแต่ทริปเดย์ไม่ป่วยเนาะแม่เพื่อนจะอังกฤษนี่เปลี่ยนเชียวแม่ฟูกี้ทอมาจีโร่คุยอะไรเด้อคุยต่างเนี่ยโป้ไม่ได้ไอ้กูยังมาที่แปมเองแล้วว่ะ welcome back แกเบียร์ฮอลล่าลูกเขาไว้ดูเขาไม่อัดโต ดีที่อะโตป่ะอ๋อก้าวหน้าใหญ่เลยเด้อชาเรียพี่ใหญ่เด้อโอ้ตัวอีกอ๋อตัวอีก
gone and below my train now. Yeah, you're not on Jigsaw time, do you? Cuckoo saw it now. I'm not sorry. เอาเนี่ยส่วนเจ๊เนี่ยล่ะบ่วะเนี่ยเนี่ยเป็ดกับมาตูก็อ๋อๆขนาดบ่ร้องไกลเนี่ยก็เย่ๆๆหน้าดิไกลเนาะก่อนเนี่ยเหมี้ยก่อนไกลเนาะก่อนเหมี้ยก่อนตลอดเมี้ยไกลเนาะก่อนเนี่ยพาแม่ไม่ดีเนี่ยเล่นไกลบ่มีเนี่ยเหมี้ยก็จะได้เหมี้ยเอ้ยไอ้ก่อมาเปลี่ยนปามล่ะไอ้ก่อมาหลูเนี่ยนะแต่แช่แช่ตัวเป็ดบ่ไหวโหมันจะเหม็นปีวิไม่ได้ไม่ได้ อ่ะดูถ่ายเลยเนี่ยติอ่ะเนาะติอ่ะดิตามรถเสร็จพี่ติอ่ะเอาก็เล่นบอลเราเปลี่ยนเพลินดิพี่อืมนิวอ่ะพี่มาเดินอย่างนั้นอ่ะเดี๋ยวสักกว่าอีกทีจะเป่าไปโอ้ว่าคลิกๆเนี่ยไลค์เนี่ยมาตัวหน้ากูอ๋อไปดา เตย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 
time breaker ye pian chao ta chan one shot one shot na bi ah da ya le kaw kan kaw na ha me ni chao ji ya ni hm pian ni me paung bi ma na chana chat the ma paung bi lai me oh dong de long sa lai ya pwan thaw twar ye nga kaw ne au lu le ya le ya bi lai bi nga kaw le kaw chi ya me ba อ๋อเนี่ยตะโกนเตียวนะไม่ใช่เนี่ยไม่ตีเนี่ยว่ะกระป๋าแกงก็หมดตีๆได้โกดิแบบกระนั้นไลฟ์จัดอ่ะมาดูมาอยู่ไลฟ์จัดอ่ะพี่ใจเลยอย่ามาดิปะกิวฮัตโทริไกยอฮัตโทริวะมะละกายะมะละอะตะมาไตฮัตโทริมะฮัตโทริไกยะเนี่ยเปียได้ก่อมาดิฮัตโทริยูมิโกมะอูล่ะยูมิโกล่ะยูมิโกยูมิโกยูมิโกมารู้เมียนไกนี่จะก่อมาฮัตโทริวะเนี่ยยูมิโกดิ anniversary follower ဆိုရင်ငါကောင်းလားကိုဟင်ငါရောအနေဘာစတီဖောလိုဝါတနေ့ပြည်ရိုင်းငါကိုမိုဘိုင်းနံပါတ်ထပ်ဘူးဗျမိုဘိုင်းမထပ်ဘူးလက်စကိုရောမလားငါတော့မပါဘူးပေါ့ကိုကိုထဲမှာကိုပိုင်းအတွက်ကိုကကိုအမြင်ရတယ်အဲ့ဒါအရာ นั่นๆๆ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 ๆ
ဘယ်လိုလဲ Sorry Sorry သမပြေဦးဝေးကကွန်ဘိုလောက်နေအောင်ဝင်ဖြတ်တယ် Sorry နာတလဲဆက် Sorry လဲဆိုပြီး Sorry ဒါတော့ကျောင်းတက် Sorry ဘာလို့ပြောတာလဲပြောစစ်ပါ Sorry ပြောနေချစ်ခါသမပြေဦး对，sorry。去咩地位啦？去咩所以所以地啦？阿杜瑞，我喂他先嚟啲讲。我喂他呀。ใจโดนละเว้ยล่ะหืมงาปิ๊ดๆก็ไม่รู้แย่เปียกก็ไม่รู้เว้ยเดี๋ยวฟังมั้ยซอรี่เก่ามากซอรี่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  I'll fuck youNo no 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 อ่าเนเนหลูราหม่องอ่ะเปลี่ยนดูต้งไล่มีอ่ะเปลี่ยนดูต้งไล่มีลูกคะนะเดี๋ยวชีบะไหนโกยนี่ชีบะโกยลูกคริติคอลต้งไล่เทรนเอาจะเอาชุบนี่ลูกเนาะ Yes เอาเลยต้ง Fuck you มินิงจองโอ้เสวามิเสวามิขอให้ตัดออกซิซีวามินดีแท้เสกงลงมาตัดออกนานนี้โอ้ยเย้เย้ถ้าดีๆเราดีๆแบบซี้ๆล่ะล่ะชอบปวดขนาดตัดจิลาเลย2000ขนาดพลาอ้องก็มาเลย1000เนี่ยใช่ต่อไปไม่จริงหรอเย้ว่า9400มา6000จอมาใช่ฟินฟินนี่ใช่นะแกเนี่ยฟินติไม่น่ะโอ้กระดงอะไรก็กองอยู่ดิเอ้ใช่ๆชอบแล้วก็จิไล่ชอบกับเป็นน่ะตัวเดียวก็จิไปอ่ะก็ไม่กันได้เลยอะแวนเจอร์บ่าวอะแวนเจอร์ท้ายอ่ะดิดูซีนยังไม่ใจครับล่ะมองเปล่าอะแวนเจอร์ท้ายกันมั้ยล่ะเอ้ยแวนเจอร์ท้ายคนน่ะไม่อ๋อคนน่ะชูโกดาโกพี่ว่าไปชูโกดาโกคนน่ะดูพี่300เนี่ยมอง Headless only you have or headless only you โอเคยายอ่ะดูเจ้าเราก็มีอ่ะมั้ยเจ้านำเบอร์นี้ไปปอนเลยชูโกดาโกดีใจอยู่คนน่ะล่ะลูกกันเนาะชูโกไปได้มาป่ะนำเบอร์นี้แฟนต้องหาซื้อช่วยกูก็มาเจอบาร์ sorry ว่ะเนี่ย MLA กับ Bruno บาตอเลยอ่ะไม่รู้เลยเพียะลุติชื่อโจโจไปจีดี5มวยดาวเลยจนมวยดาวไอ้ไอ้จีดี5มวยดาวซอยโซยจังคนน่ะไล่ตึกอ่ะเนาะเดี๋ยวพี่อ่ะมอนตาอ๋อตู่ชอบเป็นถั่วนะพูดตินซานุยซอรี่ว่ะเปียจนคนน่ะย้ายๆๆเลยอ๋อ9400กว่าต่อတော့มายาอ๋อมีกูได้9400เว้ยฮะเอนิมี่เอาท์อ่ะพอเอาท์อ่ะมาเจคโดบล็อกไนฟ์ซิโอปิดไล่ชั้นมาปิดไล่ชั้นมาล่ะตู่ตู่เข้าไปเนี่ยเอาตาว่ะนะคะเนี่ยแต่ในเบี้ยนะตู่เมียนี่ล่ะฮะอ๋อหมดไปได้อ่ะล่ะสุดยอดดิช้องหันไล่ด่าคุณน่ะสิมาเล่นแต่อย่าชี้ด่าเลยไม่ได้หรอกอาตาแล้วแล้วเบี้ยนะสิๆๆอ๋ออะไรที่แชร์แจ้งน่ะชิบ่าวรับไปซอรี่ว่ะอย่าเอาล่ะต้องเจ๊ยุดาอย่าว่ะชิบ่าวล่ะนั่นป่าวอ่ะ3 2 1 brawl อ่ะอ่ะ BUDF เดี๋ยวเดี๋ยวได้กองทัพเนี่ยนะครับเดี๋ยวๆๆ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 ๆ
Wait, what? Ah, I'm a woo. Thank you.
ออฟฟ่าโอเคป่ะออฟฟ่าป่ะงั้นงั้นจะซื้อเลยตัวอยู่แต่ตะลุ่มยาเหรอโอ้โอเคดูยาเลยดูเหรอ ก็ดอสเตอร์ตัวอะไรตุ๋ยเนี่ยรู้แล้วจะทําดีป่ะเดี๋ยวต้องเป็นยังไงไหนไฟนะจริงๆอ่ะจริงๆนะฮัลโหลสวัสดีครับฮัลโหล ไปยังมาเลยอืมไปชื่อชื่อล่ะกูไปตั้วซะล่ะซื้อเนี่ยเฉยแล้วเฮาเตะอยู่ว่าโอ้ชื่อเลยไม่อยู่ว่าไม่ชื่อเลยไม่อยู่ว่าอยากกูไปเนาะอากาศน่ะอากาศนี่มีเนี่ยมั้ยโมเปลี่ยนอย่างซิซิออกไล่เก็บบ่ล่ะฮะสไปซี่ตั้วซะงาเนี่ยเดี๋ยวเตะหัวลงไล่พอไปไปได้มานะเปลี่ยนแล้วเนี่ยเฉยโมเปลี่ยนแล้วเปลี่ยนแล้วเฉยโมเปลี่ยนแล้วเฉยยังโอไล่ซะมั้ยซะบ่เอาล่ะอ๋อซะบ่ได้เปลี่ยนแล้วมั้งเอาล่
No. Okay. I'm going to go to the house. What the fuck? What the fuck? What the fuck? ไอ้กูมวยอ่ะซิไม่ปิ้วอ่ะโมบดุเมียลงตั้วซะอ้ากว่าไอ้กูมวยอ่ะบัดตะแกโลเมียวเอ็ดแน่ชุบไล่ดาเอ้ยมวยไม่เอาโปรดีแกอ่ะมวยไม่เอาคนไหนไม่เชื่อแม่บ่าวนี่คนไหน Now, we'll be able to take a
ောက်ကောင်တော့မချနဲ့သူကအဲ့လိုအများကြီးချတယ်ငါမင်းလာရဲ့အဲ့ဒါစော်လေးသိရဲ့ငါချတယ်စော်လေးไอ้กอกมาซื้อได้ย้ายเนี่ยไอ้เราอีอ่ะจะซื้อได้ดีนะใจอู้ไอ้แข่งเปียงนะแข่งเปียงนะคนไหนบริตันนายบรูโจโจทูฮัลโหล POG ตีอู้เราดูเรียบริไม่ดีอ่ะมาดูยากองยากองผมว่าเสียงอ่ะพอบานเนี่ยเป็นป่าเลยเปียวเลยก้องไหลอ่ะสักคนแยกกันไอ้เหี้ยโบ๊ะพี่อ่ะแล้วไม่ได้ไม่ไหวที่ซ้ํามาอ๋อเอ๊ะๆๆอ๋อเอ๊ะๆๆมาเลยตัวเบรกอัพดูอยู่เต็มแล้วมันยืนน่ะใช่อ่ะยืนแน่นี่ก่อนเฮ้ยมึงมึงโหดอ่ะจ้าอ่าใช้ไปจ้ะจ้าเอามาเจอ HP ก่อนจ้าเออเบลอๆอ่ะไอ้เหี้ยต้องนี่ฟูฟูน่ะดูนะฟอร์สมาส่งวิจีเนี่ย sorry ว่ะนายมาส่งมั้ยฟอร์สอ่ะไม่ต้องดูตะบี้ตะบี้ตะบี้แล้วเปาะลงเลยๆๆๆๆมุมๆเลยๆๆๆดูหาเดียวไปได้เลยครับกูจะแล้วเปาะเลยจ้ะอ่ะดูมุโซอ่ะดิไลน์โอ้ปวดใหญ่ตัวปวดใหญ่ตัวปวดใหญ่ไอ้หลานตีมาปุ๊ยโอ้ตีล่ะเว้ยเอามันโดดเนี่ยโดดทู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 ดิกูจะงอนโอ้โหโบ๋บ๋งนี่ตัดไล่เหรอไม่เอาโบ๋บ๋งนี่ไล่เหรอเอ้ยเอ้ยโอ้เลยไปไหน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 โอ้อ๋อโบบี้ว่ะอีนี่ครับไมค์เตอร์เอ๊ะเราต้องไปแกอ่ะไปแกก็บรูโปมาได้โอเคป่ะบรูติ๊งติ๊งโอ้โหเดี๋ยวจะตะกวยใหญ่ตอนเนี่ยมันจะจ๋าว่ะจ๋าได้เลยจะจ๋าแล้วเอาเอาเดี๋ยวไปเลยใช่ครับออนไลน์เกมโอเคออนไลน์เกมไปไม่ใช่ตาดิบิ๊กอ่ะบิ๊กแกฮัลโหลเมสเซนนะเออเออเอาตายเผาแล้วล่ะโนโนโนโอ้บาบี้บีบีโนยาดิโอ้โหไม่ว่าสักคนที่จะได้ออกต่อยก็ไม่ไม่ได้อ่ะน่ารอมั้ยเล่าเล่าลูกไม่เอาล่ะคุณปู่มีแจกอ่ะจ่าไหลเตจ่าไหลเตจ่าเอ้สู้นะไอ้อ่ะยารู้ป่ะตัวอ่ะต่อยชื่อไปมาล่ะเนี่ยน่ารอมั้ย Yes Then อารมณ์จะไล่มันได้อย่างตัวเยอะสิดิตัวมานะจ้องตัวมา45ยอดกันไหนบาอารมณ์กันไหนว่าเล่นเบรมั้ย Wait what อารมณ์เสียงอ่ะกันไหนบากันไหนเราไหนมาจะจ๋าเลยเปลี่ยนสตรีมหน่อยมั้ยเนาะทีเนี้ยเป็นแมนนี่โล Sorry ว่าไอ้ดอมเมพี่อยู่แล้วเอาแต่อย่าจับขนาดนี้ล่ะสรณะมองเองทีนี้ไอ้ดอมไม่รู้ตันไปแล้วฮะตะตาวะเนาะจนนายมาจะจ๋าเลยเปลี่ยนสตรีมมั้ยสรกูไนท์ซียูตะตาบ๊ายบาย被买发给 Forest 那片千机老没妈哈那不累我的吧妈给吧没你啊看嘛你那多少个小表啊用家也不啊用家也不
အဲဒီတိုင်းပဲအခန်းပြောင်းတော့ရှေ့ရတင်ရတယ်နည်းနည်းများတော့လို့ပကြီးလည်းပုံမှန်ပြန်လာမယ်တခြားဂိမ်းတွေလည်းလာမယ်စတိုရီဂိမ်းတွေလည်းပြန်လာရမယ်စိတ်ချโอเคบ๊ายบายตะตา